నమస్తే, నేను మీ కేఎస్ నాయుడు. కేఎస్ నేను సైతం ప్రశ్నిస్తా యూట్యూబ్ ఛానల్ స్వాగతం. రానున్న రోజుల్లో ఆంధ్ర రాష్ట్రంలో రాజకీయ పరిస్థితులు మారబోతున్నాయి. ఇది వాస్తవం. ఎందుకంటే ఎప్పుడు లేని విధంగా ఇప్పుడు జరుగుతున్నటువంటి పరిస్థితులకు భిన్నమైనటువంటి పరిస్థితులు రాబో రోజుల్లో వస్తున్నాయి. ఎందుకంటే కూటమి ప్రభుత్వం ఎలక్ట్ అయినప్పటి నుంచి ఏం జరిగిందో తెలుసు. ఒక విధంగా చెప్పాలంటే లా అండ్ ఆర్డర్ గాడి తప్పిందని చెప్పాలా, ఏకపక్షంగా ఉందని చెప్పాలా. ఇది కొంతమందికి నచ్చినా నచ్చకపోయినా ఇది వాస్తవం. ఎందుకంటే గ్రౌండ్ లెవెల్లో చూస్తున్నాం కాబట్టి ఇది వాస్తవం. కానీ ఇదే పరిస్థితి ఒకవేళ నెక్స్ట్ వైసీపీ గవర్నమెంట్ వచ్చిందనుకోండి, దీనికంటే దారుణంగా ఉంటుంది. ఎందుకు చెప్తున్నానంటే ఆల్రెడీ గతంలో ఎలక్షన్ బిఫోర్ నేను చెప్పా, చాలామందితో డిస్కస్ చేశాను. ఒకవేళ వైసీపీ గవర్నమెంట్ కానీ ఓడిపోతే పరిస్థితులు దారుణాతి దారుణంగా ఉంటాయి. ఎవరు ఊహకు అందవు.